오른발, 사이드 스텝, 왼발, 백터치, 바디, 체스트 펌핑, 원, 투, 쓰리, 포, 오른발, 포워드 스텝, 왼발, 사이드 포인, 오른발, 포워드 스텝, 오른발, 사이드 포인, 스위치 스텝, 왼발, 사이드 포인, 투게더, 포인 앤, 투게더, 포인 앤, 투게더, 포인, 힙, 왼쪽, 왼쪽에서 오른쪽으로 돌리면서 오른발에 체중 실지 않고 왼발 체중 실은 상태로 스텝, 포인 들어가시면 돼요. 힙, 롤, 포인, 같이 다시 해볼게요. 왼발, 스위치, 원 앤, 투 앤, 쓰리 앤, 포, 파이, 식, 세븐, 앤, 3번 스텝, 그대로 오른발, 킥볼, 체인지, 왼발, 아웃 포인, 킥볼, 체인지, 포인, 왼발, 킥볼, 체인지, 아웃 포인, 오른발, 재즉박스 오른쪽으로 4분의 1, 턴, 사이드 스텝으로 보시면 돼요. 재즉박스 4분의 1, 턴, 사이드, 4번 스텝, 숄더 팝, 오른쪽, 왼쪽, 오른쪽, 왼쪽, 오른쪽, 왼쪽, 오른쪽, 왼쪽, 왼쪽, 오른쪽, 왼쪽, 오른발부터 써클 그리면서 오른쪽 어깨로 2분의 1, 턴, 4걸음 걸어가시면 돼요. 오른발, 왼발, 오른발, 왼발, 자, 홀로 가볼까요? 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 한 바퀴 돌고 두 번째 바퀴에 9시에 오셔서 스위치 스텝 하시고 바로 태그 재즈 점프 하시면 돼요. 오른발 부터 아웃 아웃, 딘딘, 앤, 1, 앤, 2, 앤, 3, 앤, 4 하시고 다시 1번 스텝 리스타트 들어가시면 돼요. 여기셔서 감사합니다. 감사합니다.